บ่เคยทะเลาะเบาะแว้งหยังกัน ก็ต้องจับปืนเข้าไปห้ำหั่น ไปฆ่ากัน ครับแม่น อ่ะ ฆ่าตัด ขอบคุณครับ เรื่องหยังสิใส่ เดี๋ยวเสียภาษี แต่ว่าคนเฮานี่นะ ถ้าหากว่ามีความใฝ่ฝันทะเยอทะยานในชีวิต มันก็สิต้องมีความสุขในบั้นปลาย คือจับให้มั่นคั่นให้ตาย เฮ็ดหยังก็เฮ็ดให้อีหลี เอ้อ อ้าว เฮ้ย หมอ หยังครับ อ๋อ ผมบ่ฮู้ครับ เฮ้ย โตเป็นหยังนังวะ อ๋อ ตกตะลึงกับแอนนาบ่ โตตาเถิงเว้ย แอนนานี่เป็นคนงามเด้นะ คันแต่งโตดีๆ รับรอง งามบ่คะ แม่น แต่งโตดีๆ ตัดผมตัดเผ้าดีๆ ก็งาม บ่น่าเชื่อเลยค่ะว่าสิงามได้ ลองดู ให้ช่างเขาจัดการแต่งเบิ่งเนาะ แต่งให้งามๆ เด้อ บ่ต้องห่วง ช่างแบบผม แหม สบายอยู่แล้ว แม่มึงเอ้ย แอนนา โอ้ย เพิ่นเอิ้นแล้วค่ะ บ่เป็นหยัง บ่เป็นหยัง เดี๋ยวเฮาสิบอกให้นะ เออ บ่เป็นหยังดอก เดี๋ยวลุงบอกให้ บอกให้บ่ แม่น แต่งตัวให้เรียบร้อยก็แล้วกันเนอะ เออ ข้อยไปก่อนละนะ ที่นั้นเราใจดี ขอบคุณที่ใจดีอีหลี เออ ก็สิได้งามจักเทื่อ คนเฮาเกิดมานี่มันก็เป็นเรื่องแปลกเนาะ ข้อยนี่พ่อแม่ตายหมด แต่ว่าลุงนี่ก็เป็นคนเลี้ยงพ่อแม่ข้อยมาคือกัน พอพ่อแม่ข้อยตายเพิ่นก็เลี้ยงข้อยอีก นับว่ามีบุญคุณหลายชั้นหลายต่อ พ่อข้อยตาย ข้อยก็ได้อยู่นำเพิ่นนี่ล่ะ จักมื้อหนึ่งหรอกนะ ข้อยสิพยายามหาทางตอบแทนบุญคุณเพิ่น ข้อยสิเฮ็ดทุกสิ่งทุกอย่างเลย เออ ทุกสิ่งทุกอย่าง แม่น ทุกสิ่งทุกอย่างที่ข้อยคิดเอาไว้ มันสิต้องสำเร็จ สำเร็จแน่นอนเลย อันดับแรก ต้องหาทางจัดการกับพวกเยอรมันให้หมด ปราบเยอรมัน ให้มันเปิดโอกาสให้พวกเฮาได้อยู่อย่างเสรีภาพ มีความเป็นอยู่คือกัน คนเฮาก็ต้องมีความหวัง แล้วเจ้าล่ะ มีความหวังอีหยังแน่ในชีวิตของเจ้า ฮะ ว่าจั่งใด เดี๋ยวเด้อ เดี๋ยวจักหน่อยจะค่อยหวัง เจ้าบ่บอกข้อยบ่ เจ้าอยากอายข้อยซั่นบ่ บอกแน่ติล่ะว่าเจ้าหวังอีหยังในอนาคต หวังอีหยัง เออ หวังซั่นละ เป็นจั่งใด เจ้าสิโกนหนวดข้อยบ่ เออ เออ นี่เจ้าเฮ็ดให้งามๆ เด้อ คันบ่งามบ่ได้เด้ อ๋อ แน่นอน แน่นอน เออ จับแก้มผู้สาว เออ นี่ ข้อยคิดว่าเจ้าน่ะก็ท่าดีคือกันเด้ โอ้ย อย่าเว้าดูหลาย แต่ว่าถ้าหากสิมีลูกมีเมีย เจ้าก็ต้องคิดเบิ่งให้ดีเด้อว่าต้องหาคนดีๆ คันเจ้าหาคนบ่ดี เขาอาจสิมาข่มเหงเจ้าก็ได้ อ้าว คือ เออ เป็นจั่งใด หนวดข้อยหลายบ่ บ่หลาย บ่หลายคือโกนหนวดข้อย เจ้าคิดว่าข้อยเป็นผู้ชายบ่ แม่นเนาะ เฒ่าห่านี่ลืมหน้าหลงหลัง โอ้ย ว่ามันมีหนวดแหม